อันนี้ชุบไม่ตกจับจุดมาเธอปีเนี่ยต่อโอ้จะให้วางเดี๋ยวครับจ้ะจ้ะอกุนจ้ะจ้ะสายเกปีเออจ้ะจำลายนี่ชื่อจำลายแดนตรังไตรจ้ะแก้บอสไนมันไม่มองสำหรับโยแต่มาดองไงจ้ะอะไรนี่ยินดีเตียงหนึ่งแก้บอสไนบอกกรมทีปีแต่มาดองจะสมชื่นក្រុមទី2គឺផ្លោះនេះតែមួយបន្ទុតែប៉ុណ្ណោះចាក្រុមទី3ត្រៀមឥឡូវចូលដល់ក្រុមទី3បបពេតាសំភ្លេងតើបទចម្រៀងនេះផ្ដើមដោយឃ្លាអ្វី1 2 3ទុករយៈពេល10វិនាទី3សំឡងទៀតអត់បានទេ5បងសុំឯបងសុំ6បងណាបងសុំស្លាស្រីអើ7ស្រីថាស្លាគ្នាបងសុំលាសិនលាឆ្អិនលាទៅបាត់បំបងចាបងសុំលាសិនបាទអត់លាទៅបាត់ដំបងច្បាស់ច្បាស់អត់បើសិនជាផ្លាត់ស្នៀតចាញ់បន្ទុកតិចទេណាចាខាត់ដល់2បន្ទុកបើសិនជាខុសបាទយកយកតែម្ដងបងសូមលាសិនលាទៅបាត់ដំបងបាទបាទចម្លើយដល់ក្រុមទី3បានឆ្លើយមិនមែននេះគឺសូមចូលរួមអបអរសាទរបាទអរបច្ចិត្រឹមតែឥឡូវនេះនៅសល់តែមួយបន្ទុកទៀតដើម្បីយកចាគឺច្រៀងឲ្យបានមកកថាខណ្ឌបើសិនជាច្រៀងមិនបានទេបន្ទុកស្មើនឹងក្រុមទី2ចាំស្ដាប់បងប្អូននៅខាងមុខគាត់បោះពីខាងមុខឯងខាងមុខបោះខុសនឹងមិនអីអត់ត្រៀមចាបបតសំភ្លេងបងសូមលាសិនលាចិនលាទៅបាត់ដំបងលាធ្លាធ្លាប់ខងលាដងនឹងធ្លាប់ធំសាហានបានយកមួយបន្ទុកបានអញ្ចឹងគឺបន្ទុកស្មើនឹងក្រុមទី2ចាអរគុណឥឡូវនេះសូមឲ្យក្រុមទី3ស្ដាប់របទចម្រៀងដើមឃើញណាអឺម្លងអបអបដែរតាចាបងសូមលាសិនលាសិនជាបាត់ដំណងច្រើនអរគុណចាឥឡូវនេះសម្រាប់វគ្គទូទានីក្លៀបទចម្រៀងចានឹងបកស្រាយបទចម្រៀងក៏បានបញ្ចប់ហើយពីកម្មវិធីសូមធ្វើការបោសស្រុកបន្ទុកជាបន្តអសនក្រុមទី1រកបាន6ពិន្ទុក្រុមទី2រកបាន5ពិន្ទុហើយក្រុមទី3ក៏រកបាន5ពិន្ទុដូចគ្នាកម្មវិធីសូមពេលសម្រាប់មួយភ្លែតញ៉ាំហៅអាប់ខ្ញុំញ៉ាំ power up ញ៉ាំញ៉ាំតា power up ខ្ញុំញ៉ាំ power up ខ្ញុំមិនរកខោអាប់ខ្ញុំក៏ញ៉ាំ power up ដែរ
ขยมเจ้าจะ power up power up ตอนเราอ่านพิบลึกมีกาเกิดมาขยมนำโอเรโอจิมุกเนียนี่สำหรับไอ้ไอ้นี่สำหรับขยมตบุญยิ่งตะบงเวลไอ้ไอ้ก็ตะบงเวลได้บาร์ดูดาเป้มันตอบมาเล็กแกงกลุ่ยให้จุ๋ยลุ่ยตะนักโก้นี่คือเบบี้ลีดอกมีสุเพลมิงกุลมีแต่โอริโอเป็นเนาะการเงินจิกรูแปดระดับตอนการจำราในปัจจัยวิจัยวิจัยศาสตร์ไม่ถ่อมโดยเช็คเข้มแต่เวียงไหวการสร้างเชื่อบังฮันทาสมอนแบรนด์ช่วยปังดังสมาร์ดได้หนึ่งช่วยควบบาลซอฟท์ลาเข้มสมแนนอนในไอยามสมอนแบรนด์รอดไงบนท่านทำมาปูควบบาลปีซ่าสมอนแบรนด์รอดไงรีนสดางประนัดตอนสมัยปราบปราบใบประปอน 3G 1 GPS ดำเนินการจมูกระเบือนดอนเลื่อนมวยจีกระหึดดูคอบ่มเปี้ยด้วยกล้องเมราปรามเมกาพิเศษปฏิบัติการด้วยประปอน Android บุญจัดส้มจัดบุญหนึ่งอาชีพเสียสอกขมายบานอย่างนี้สูงพอดอชุนสมบอกใบปออย่างสะอาดขนงการพลาดประดูซิมติดเทวอันปิพบปัจจัยวิจิตรบอลลูกเนี่ยกันไตปรสาลังไอ้เล่นนี้นี่จบประกันแข่งกับปุ้งจามไอ้นี้จีนไอ้แช่รางวัลខ្ញុំឈ្មោះម៉ាលិនខ្ញុំនៅខេត្តកំពង់ចាមហើយនេះជាលើកទី1របស់ខ្ញុំដែលបានកាន់លុយចំនួន1000ដុល្លារពិសេសគឺជួបថ្ងៃនេះនឹងមានឱកាសចែករង្វាន់ជាច្រើនពីថ្ងៃនេះរហូតដល់ថ្ងៃទី31នោះ2012វិហាងបងអែមឈ្ងុយឆ្ងាញ់ជាមួយទឹកដោះគោខាប់ផ្អែមធីផតទឹកដោះគោខាប់ធីផតមានរសជាតិផ្អែមឈ្ងុយឆ្ងាញ់ដែលលោកអ្នកជឿទុកចិត្តបាទជម្រាបសួរទស្សនិកជនខ្ញុំបានមានចិត្តធីផតឥឡូវនេះមកដល់មាត់ស្ទឹងសង្កែខេត្តបាត់ដំបងហើយចង់ដឹងថាតើមានទុកប្រមាណដែលប្រើជាមួយផលិតផលធីផតបងប្អូនអារម្មណ៍ទៅទស្សនាជាមួយនឹងខ្ញុំបាទទាំងអស់គ្នាបាទសូមជើញដូចអ្វីដែលយើងខ្ញុំបានជំរាបជូនឲ្យថានៅទីនេះគ្រប់តូបទាំងអស់ភាគច្រើនគឺគាត់ប្រើប្រាស់ជាមួយនឹងផលិតផលធីផតទីនេះក៏ប្រើប្រាស់ជាមួយផលិតផលធីផតផងដែរទីនេះក៏មានប្រើប្រាស់ជាមួយផលិតផលធីផតផងដែរនៅលោកស្រីនាងកញ្ញាពិតជាមិនគួរឲ្យជឿមែនទែនទីនេះក៏មានធីផតផងដែរទីនេះក៏មានលក់នៅក្នុងកោធីផតផងដែរអូស្ទើរតែមិនជឿនឹងភ្នែកអូពូឃើញតែឆ្ងាញ់អ្វីៗក៏ឆ្ងាញ់ដែរឲ្យតែប្រើប្រាស់ជាមួយនឹងផលិតផលធីផតទឹកដោះគោធីផតមានរសជាតិផ្អែមឈ្ងុយឆ្ងាញ់ដែលលោកអ្នកជឿទុកចិត្តទឹកដោះគោខាប់ធីផតមានរសជាតិផ្អែមឈ្ងុយឆ្ងាញ់ដែលលោកអ្នកជឿទុកចិត្តសាច់ក្រូចឆ្ងាញ់មែនឆ្ងាញ់មែនមីមីមកមកផាភីសាច់ក្រូចឆ្ងាញ់រំជួលអារម្មណ៍ពីសាស្ត្រៃឆ្នាំរង្វាន់ច្រើនអស់តួបើពិសាគ្រឿងស្រវឹងសូមកុំបើកបោះគាត់ក៏មកវាជាឆាស្តាភីឈូចាវគ្គនេះក៏យើងអាចថាជាវគ្គប្របាកមួយដែរសម្រាប់បេក្ខជននិងបេក្ខនារីទាំង6រូបដែរយើងធ្វើការទូទាយនៅរូបភាពដែលយើងមានការទាញមុខមាត់ប្រកបផ្លាយផ្លាយពីគ្នាចាមើលអត់ស្គាល់ទេអញ្ចឹងអាចថាជាសំណាងបើសិនជាគាត់រើសបានលេខណាងាយស្រួលរូបភាពងាយស្រួលគឺគាត់អាចទីត្រូវចាពីព្រោះថារូបទៅបានទីងចេញចាមានតារាចម្រៀងតារាសម្ដែងតារាកំ plaign ឲ្យទៅជាអ្នកសិល្បៈគឺកម្មវិធីរបស់យើងដាក់គាត់នៅក្នុងកម្មវិធីរបស់យើងទាំងអស់ចាអរគុណមុននឹងជួបនៅវគ្គនេះពីកម្មវិធីសូមអរគុណដល់អ្នកឧបត្ថម្ភអរគុណដល់ Strabi Anchor ដែលត្រូវបានផ្សំឡើងពីវត្ថុធាតុដើមល្អបំផុតផលិតតាមស្តង់ដារលំដាប់ថ្នាក់ពិភពលោកនិងចែកចាយស្តុកស្រស់ថ្មីថ្មីនៅលើទីផ្សារស្រាបៀអញ្ជើញជាស្រាបៀដែលមានគុណភាពខ្ពស់រសជាតិស្រទន់ឆ្ងាញ់អស្ចារ្យពិសារមិនចិនណាយ
สระบีอันเชอร์รูจิสระตุนอารอมพลีทลาส้มพิซาในการตัวตัวเขาเตอร์สระวังกงบากบ่จ้าสมกุลเราพาวเวอร์แอปพาวเวอร์แอปคือชีพเสียได้บ่งบัดในการเลยฮอตออกกำลังเงื่อนงวยเก่งบังการสมัครในโครงการบากบ่บรรทัดชีสระวังหนึ่งมันบรรดาเลยถอดพาวเวอร์แอปคือชีพเสียมีวิญญาณบัตรตัวตัวสกอตได้องการตรวจปีนัดปีพบโลก ISO ปีเมื่อปีป้อนปีปอมแปมหนึ่ง ISO มือเมื่อบุญป้อนมุ้ยปีป้อนบุญพาวเวอร์แอปพิเศษตอนอันอภิบเลือกปีการเกิดผลิตภัณฑ์ปิดผลิตในประเทศเกาหลีออคอนดอโอริโอโอริโอบ่งบอกเลิศจะรู้ลุ้นตลอดโก้ช่วยให้เราหดตกชิดมันบานมิ้นแต่โอริโอปนนอจ้ะนี่คือส้มจำเรียงปีเหล็กคันติกะในขนมอวัยนี่คือปีการวิธีดอชุนดอไปจุดหนึ่งไปแคนรีนคือมือกล้องมิ้นสัตว์ปีจานะรูปนั่งมวยนิติมวยนิติจ้ะบารูปเพียบคือยังมีปีเลยมวยดอลเลยประบุนรูปคลังเงี้ยสโลตุเตี้ยรูปคลังกอบีบาจับตามที่ชมที่มวยเชื่อเลยมวยเต๋อเลยประมาณเลยพรำเลยพรำพรำมวยปีบ่อยบ้าแจงมาหารูปเพียบรับนะแค่นั้นปีงตัวให้หนึ่งเหรอหมดจีมือแค่นี้เหมือนไอ้จับกวาดไอ้ได้กวาดเนสกวาดก็ตั้งแต่แอร์จะบอกเนี่ยนะกี้แล้วจะจัดประดับตีฮะตีมั้งมึงเนี่ยตีแล้วตารูปเพื่อตารารูปน่ะคือรูปกัญญาไอ้น้องตึมรัฐาบอกตึมรัฐากัญญาตึมรัฐาจ้าใช่ไหมจ้าบอกจ้าจะนำก็ตรังแน่มันจะมาดองจะมาในตรังอ่ะพเนในในตู้ในตู้ได้กุ้งติดจีดได้ในตู้ปนังไอ้บองจ้าปนังเต้อะไรยังจะมารูปเพียบดาวถ้าตากันยังเติมรถท้ายได้ก่อนมวยปีบ่ายพร้อมกันอ๋อมุกหลังทุ่งมาทิ้งในมุกหลังมูลตั้งปัตตานีก่อนการก่อนนึกสโกมันเหมือนเต้จ้าเลยโจดกรมที่ปีเป็นจริตแมนโยเล็กมวยเป็นเล็กมวยจ้ามวยปีบ่ายอันจับได้อันรู้ไหมพนักนี่เป็นเกลือชมาก็มันแป๊บดูชีมันปะบ้าเมื่อวันแรกก่อนท่านยังเมื่อเธออันดังพินาเก้มีสกสพีกันยังมีสกสพีจะบ้าใครเยอะกันยังมีสกสพีให้จ้าจ้าเมื่อเธอรูปเรียงจะรูปคำนี่จะน้ำก็ตรองแน่ดองคลุนดองคลุนสกอมสกอมมีสกสพีจ้าลูกรตินาเก้ยมอ่ะท่ายงกันิกายงท่ากันยาสมมติยงท่ากันยาอลิซาญาไอ้ยะอลิซาอลิซาจะมือรูปที่ดาวดาวมวยปีบไปอลิซาไม่ใช่บาดแจ้งยังเข้ากระทงติดปีเดียวมันทำได้หรือทำได้ยังรอดยังไม่ได้ต่อเอากำติใบกำติใบเป็นจะเล็กประมาณติดปีเล็กปีมวยปีใบลิปีเทพรันดาโรโลกเทพรันดาโรแช่จะมาให้จะมาจะนำมือตื้อจะนำก็ตรองแหน่จะนำตรองสอกสอกสอกให้หนังได้ก่อนได้สอกได้มุกมือเลยสกอลเลยได้ก็มีดังเฉยลงอ่ะเคยมีไปช่วยบัดไปช่วยหนอทีเนี้ยประหยัดเข้าห้ามมือใช่มั้ยเทพรันดาโรว่าเทพรันดาโรมือรูปคลิปตาม1 2 3ตาพุ่นไม่นั่งมีไปช่วยแต่ดอกไปตีงมกก่อนมาไปช่วยไปได้จ้ะหลบนึงอ่ะจุดกรอบที่1วิ่งเป็นจัดเลขประมาณเป็นจัดมาน้องเป็นจัดมาดอกน้องฮะจัดอยู่เลข9ซะนะเลข9 1 2 3มาหมดเลยดาวเยอะเลยหมุนชอบไหมเยอะมาหมดเลยมันชุดหมดเลยดูเด็กเป็นยังใส่น้อยสักคืนสกุลอาสกุลกันแย่เอากันแย่เอาสกุลกันแย่เอาสกุลกันแย่แม่เนยเอาสกุลกันแย่จามจามตรงตรงไหนจามกอดให้หมดสอบกอดจริงจ้าไม่หนึ่งโมดสอบสอบนั่นก็ยังฟอสเฟอร์ได้เลยใส่ข้อคนนี้แจ่น้ำร่มจามกอดร่มจามแต่มันจามกูไทยสอบก่อนอะไรก็บทสังเกตสมรัยถ้าโยเฮาบ้าอย่างนึงเฮาอย่างหน้าก็เนื้อแต่มันโตเมื่อรูปเพียบดาวแต่ไม่ดอกมวยปีบไปแจ่กำตีมว
ួយសំណាងរើសបានរូបងីស្រួលឥឡូវចូលដល់ក្រុមទី2កុំឲ្យផ្លត់គ្នាដូចចូលមុនលេខ7លេខ7 1 2 3មិននោះអើយក្រុមទី2រើសចាំរូបបបាក់រហូតរូបនេះបើអាយថាបបាក់ក៏មិនបបាក់ស្រួលក៏មិនស្រួលហើយបើឲ្យខ្ញុំតិចខ្ញុំមិនដឹងណាគេកញ្ញាឈុនស្រីម៉ៅបាទហើយណាចាំត្រង់ណាដែរណាបងចាំកត់ត្រង់ណាទៅនេះកន្លែងត្រេថ្ងាស់ហើយចាំថ្ងាស់ថ្ងាស់ហ្នឹងចាំលោករត់ទីណាគេខ្ញុំមើលពិបាកនេះខ្ញុំទីថាកញ្ញាឈុនសុជាតាចាទៅមើលរូបភាព1 2 2 3អូយស្រីម៉ៅអទី2ប្រកែទាយបាទទៅសាវបាទហ្នឹងមិញហ្នឹងមិញខ្ញុំបើទាំងគិតមិញហ្នឹងថានាងទូសារាណានោះទេចាឥឡូវជឿដល់ក្រុមទី3ពេញចិត្តលេខប្រមាណនៅសល់លេខ3លេខ4លេខ6និងលេខ8លេខ3លេខ3 1 2 3ណោះអានហ្នឹងម៉ៃវ៉ានេតលោកពូណយវ៉ានេតចាណយវ៉ានេតច្បាស់ហើយអត់បាទដាក់ដូរតែណាំត្រង់ណាណាំត្រង់សក់គាត់ពុះកដាលកាត់ខ្លីមកឃើញពុះកដាលតែរូបនេះដូចជាក្មេងណាពេលមកធំហ្នឹងមែនតើគាត់កាត់សក់ខ្លីកាលគាត់កាត់សក់ខ្លីកាលនៅក្មេងចាឥឡូវចំណាំត្រង់សក់គាត់ឥឡូវទៅមើលរូបភាពដើមតែម្ដងទៅតែចាប់រឿងស្អាត1 2 3នៅវ៉ាណេតទេគិតថាមិនមែនគាត់ដែរចាចាអរគុណក្រុមទី3ប្រកាសទៀតមួយទៀតហើយអ្នកជំនាញអីដែលគាត់ឲ្យសែនសង្វាតមិញខ្ញុំគិតថាសែនសង្វាតអូហ្នឹងហើយហ្នឹងហើយស្ដីដែរចាជួយដល់ក្រុមទី1វិញពេញចិត្តឯកមែននៅសល់លេខ4លេខ6និងលេខ8យល់លេខយល់លេខ6លេខ6 1 2 3អឺកញ្ញាឈិនរាវីណាសុធារីណាសុធារីឈិនសុធារីសុធារីច្បាស់អត់ច្បាស់ទេតាមបានណាថនរបស់ខ្ញុំគឺកោវិសាខ្ញុំនេះនិយាយទៅបងបងបងរ៉ែគាត់ធ្វើដៃជិះធ្វើមើលគាត់គូរូបជិះមកគាត់ទូចណាគូរូបមកទូចគាត់ប៉ុនវិដៃខ្ញុំមកគាត់មកគាត់ទូចចាឥឡូវច្បាស់ថាកញ្ញាឈិនសុធារីហើយបាទឥឡូវខ្ញុំយើងមើលទៅរូបភាពដើម1 2 3តាំងទៅរូបនេះបើយីទៀតត្រូវដែរមានត្រួយចាក្រុមទី2សល់លេខ4និងលេខ8ជាលេខ4លេខ4 1 2 3ឯងធម្មតាអត់មានតាតាទេសុដានីតាកញ្ញាសុដានីតាកញ្ញាសុដានីតាចាច្បាស់ជាមើលម្ដងទៀតច្បាស់អត់ច្បាស់អត់បាទហើយច្បាស់ហើយចាំមើលរូបរាងគាត់ចំណាំត្រង់ណាដែរកញ្ញាសុដានីតាមែនឬក៏អត់សក់ហើយនឹងមែនឬក៏អត់ណែចាំគាត់សក់ភ្នែកនិងចិញ្ចើមឥឡូវខ្ញុំមើលអស់គ្នា1 2 3ដូចដែរបាទខ្ញុំទាយមិនលឺតាមគេដែរចាអរគុណឥឡូវយើងទី3គឺមិនដឹងទេលេខ5គឺនៅសល់លេខ8 1 2 3អូយហ្នឹងហើយបងនេះចង់តែហាមកូនដដលនេះនេះមែនតើហាមធម្មតានេះគឺថាលក្ខណៈយកពេញប៉ោងយកចូលមាត់សរាយសក្ណាកញ្ញាសរាយសក្ណាច្បាស់អត់មានសិតផ្លាស់ប្ដូរបើចង់ផ្លាស់ប្ដូររយៈពេល1នាទីច្បាស់ច្បាស់ហើយច្បាស់ហើយណាហាញ៉ារត់ខ្ញុំដូចគ្នាដូចគ្នាដែរបាទអញ្ចឹងខ្វាយត្រឹមត្រូវមកមើលរូបភាពដើមមើល1 2 3ត្រឹមត្រូវតើតារូបផ្កាឡើងចូលចាអរគុណដល់សម្រាប់កម្មវិធីវគ្គទូទាយនៅរូបភាពរបស់អ្នកសិល្បៈនៅក្នុងកម្មវិធីរបស់យើងក៏បានចូលដំណត់ទីបញ្ចប់ហើយយើងធ្វើការបូកសរុបនៅពិន្ទុសម្រាប់វគ្គទី2នេះបាទក្រុមទី1រកបាន9ពិន្ទុក្រុមទី2រកបាន6ពិន្ទុក្រុមទី3រកបាន7ពិន្ទុតែមានការប្រែប្រួលនៅវគ្គចុងក្រោយទូទាយនៅចំណងចំណោះចិត្តតារាគណិតកម្មវិធីសំពេសម្រាប់បន្តិចសិនបាទខ្ញុំញ
nhắm Hấu hợp Nhâm nhắm power up Nhâm nhắm ta power up Nhâm nhắm power up Nhâm nhắm power up Nhâm nhắm power up ấy Nhâm chết Chô chết power up Power up Đón đọc ăn Phiếp lưu bị ca kinh Alo con pro Alo? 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 Chúng ta còn tụi sắp tại mấy giáng, mình ai thì nếp bàn này tụi nghe tầm nông mũi đó là ổn ổn tí. Còn nập hiếp này bà con sẽ bá, con chỉ phát mũi đó xong khăn phong ai. Còn mình tên mặc chồng. Chúng rước đó tâm trở, chỉ mũi xe khát, bằng đánh con nập hiếp sẽ bá là ổ bông phật. Tại tụi bàn tức bạc bằng thêm chỉ trang, chỉ mũi đầm lại xong rũng, nâng sập bố lập hiếp dư ông bành, cứ xe khát là gì? Bí, bà con tụi sắp chả lặn lòng đập thả lệnh mũi nơi Campuchia. ขยมยำสมอนแบรนด์รอดไงไปช่วยคู่กับอาตมนาการหล่อขยมยำสมอนแบรนด์โดยชอนได้การเงินจีกรุ๊ปแปดรายได้ตอนการได้จำรานในปัจจัยวิจัยวิจัยสัตว์ไม่ถ่อยโดยเช็คเข้มตั้งแต่เวียงไหวมาเอาขยมยำแบรนด์ตั้งปิดโต้ถ้าขยมจุกใจหนึ่งค่าจีกรุ๊ปแปดโดยไทยในการสร้างชื่อบังฮันท่าซุปมอนแบรนด์ช่วยปังเริงสมาร์ทได้หนึ่งถ้วยคู่กับอาสระทลาขยมสมนายนอนในไอยำสมอนแบรนด์รอดไง บนแท่นธรรมปุลโคกบาลปีซาซุปมอนแบรนด์รอดไงย้ำฟันตาชินเนอร์วันเชิญเอาตัวปีนัดเมื่อกรามกับรอบดอกแก้วกับรอบดอกพลาสติกแบบไม่มีโอกาสชินเนอร์ตู้รับซัมซุงกาแล็กซี่เอซีมาเผยพรำรวมนั่งในเย่กระทายประมาณแสนพรำเมื่อรวมปีสมาร์ทโมบายได้แทบมาบีจีพอลัตพอลน้อมมุกกี้นั่งชินเนอร์พอลัตดอกทมจิงกี้ในครุ่นลำบอนดอกวิสตากอดดอกจุนนิ่งนั่งอุปกรณ์ดอกตุ่มเนื้อปีโปรตีอิตาลี ทัวร์ออยด์ไดบีตัวตู้บ้านหนึ่งพิ้นรุ่งวันปีพบลูกไดแทบบีปราบปรางหล่อบ่มพอดสำหรับจีรุปเทียบซ้ำทัวร์ออยด์สำนองเรื่องม่วงมินสุวัติคีพโครงการสร้างสองอาเกียกปุ๊กปุ๊กไดแทบบีจีกรีนในอนาคต ไอ้เล่นนี้เด็กจบมากันแข่งกับปุ้งจามไอ้นี้ชิ้นไอ้แช่รางวัลรอเยอะยิ่งขึ้นมาเล่นยิ่งเมื่อใครกับปุ้งจามไอ้นี้จะเลือกตีมวยระบอกยิ่งได้บานการลอยจำนวนหมึกป้อนอะไรไอ้สายก็เจอไงนี้ยังไม่นอกแค่แช่รางวัลจะแช่ปิดไงนี้เราหดต่อแค่ตีสามสมมุติหนูปีป้อนต่อปี รีนสดังโปรนัดตอนสมัยปราบปรามโดยประปอนแอนดรอยบุญจัดโซนจัดบุญหนึ่งอาจจะเสียสอกขมายบานอย่างนี้สุดพอดอชุนสมบอกใบปออย่างสระสะอาดขนมกาพลาปโดซินเต็กเทเวอร์อันปิดพบปัจจัยวิจิตรบอกลูกเนี่ยกันแต่ประสาแรงย่อมยำเผาอับ Nhâm nhắm power up Nhâm nhắm ta power up Nhâm nhắm power up Nhâm là lưu power up Nhâm có nhắm power up ấy Nhâm Nhâm chết chết Chô chết power up Power up Đó nào ăn lúc hiếp lưu bị ca kết
បើពិសារគ្រឿងស្រវឹងសូមកុំបើកបបជារស់សប្តាហ៍គឺយើងតែងតែផ្លាស់ប្ដូរនៅតារាកិត្តិយសដែលគាត់ចូលរួមនៅក្នុងកម្មវិធីហើយសប្តាហ៍នេះក៏មិនដឹងថាជាតារាចម្រៀងឬក៏ជាតារាកំប្លែងឬក៏ជាបុរសឬក៏ជានារីទេបាទក៏ប៉ុន្តែមួយនឹងជួបពីកម្មវិធីសូមអរគុណដល់អ្នកឧបត្ថម្ភកម្មវិធីអរគុណដល់ Slabby Anchor ដែលត្រូវបានផ្សំឡើងពីវត្ថុធាតុដើមល្អបំផុតផលិតតាមស្តង់ដារលំដាប់ថ្នាក់ពិភពលោកនិងចែកចាយស្តុកស្រស់ថ្មីៗនៅលើទីផ្សារ Slabby Anchor ជា Slabby ដែលមានគុណភាពខ្ពស់រសជាតិស្រទន់ឆ្ងាញ់អស្ចារ្យពិសាមិនចិនណាយស្រាបៀអញ្ជើញលោកជាស្រទុនអារម្មណ៍ភ្លឺថ្លាសូមពិសារដោយការទទួលខុសត្រូវស្រវឹងកុំបើកបរសូមអរគុណ Power Up Power Up គឺជាភេសជ្ជៈដែលចូលលំដាប់ថ្នាក់ពិភពលោកនិងមានលក់នៅលើទីផ្សារជាង151ប្រទេស Power Up គឺមានសារជាតិ Inositol ជួយការពារប្រឆាំងនឹងជំងឺមហារីកនិងបង្កើនស្មារតី Power Up គឺមានវីតាមីន B2 ជួយបង្កើនថាមពលរាងកាយវីតាមីន B3 ជួយសម្រួលប្រព័ន្ធរំលាយអាហារវីតាមីន B5 និង B12 ជួយឲ្យរាងកាយនិងខួរក្បាលមានសុខភាពល្អវីតាមីន B6 ជួយដល់ប្រព័ន្ធការពាររាងកាយ Power Up ភេសជ្ជៈផ្ដល់នូវអានុភាពលើសពីការគិតផលិតផលពិតផលិតនៅប្រទេសកូរ៉េបាទអរគុណដល់ Oreo Oreo បង្វិលលិតជ្រលក់ទឹកដោះគោឆ្ងាញ់រហូតទប់ចិត្តមិនបានមានតែ Oreo ប៉ុណ្ណោះចា៎អកូនស្រាសម្រាប់បងប្អូននៅទេសនានៅទីនេះតាមកិច្ចឋានគឺកំពុងតែរងចាំនៅវត្តមានរបស់តារាកិត្តិយសដែលគាត់នឹងចូលរួមនៅក្នុងសប្តាហ៍នេះបាទជាបន្តសូមសម្លេងសង្គមឲ្យតារាកិត្តិយសទាំងអស់គ្នាបាទអរគុណហើយថ្ងៃនេះយើងមានវត្តមានកញ្ញាសេអូនជាតារាកិត្តិយសនៅក្នុងកម្មវិធីរបស់យើងចាជាតារាកំប្លែងចាចាចាមានលក្ខណៈកំប្លែងដែរហ្នឹងហើយចាចូលសិល្បៈជាតារាកំប្លែងនេះរយៈពេលប៉ុន្មានទេខ្ញុំតាំងពី3ឆ្នាំហើយបងតាំងពី3ឆ្នាំតាំងពី3ឆ្នាំតាំងពី3ឆ្នាំហើយរយៈពេល3ឆ្នាំហើយចាបានលេងកំប្លែងតាំងពីទូចទូច3ឆ្នាំដែរបាទចាតាំងមែនណាបងដើរមើលគេឡើងត្រៀបប៉ុណ្ណឹងហ្នឹងមែនមិនទេបងចូលគេគណៈកំប្លែងចាបងស្រឡាញ់តាំងពីដើមបងតាំងពីនៅទូចទូចម្លេះចាព្រោះអីឲ្យតែមានគេដូចថាសិល្បៈតាគឺបងមានមុខតែហ្នឹងឯងចិត្តនិយាយដើមគេមែនអត់ទេនិយាយតែអញ្ចឹងឯងមិនមែនថានិយាយដើមគេដូចថាយើងនៅឆ្ងាយទេតែដឹងថាកន្លែងណាមាន concert មានអីកម្មវិធីអីអញ្ចឹងគឺបងតែងតែទៅមើលគេនិយាយទៅយើងរឹតមាត់ហ្នឹងបកាយនិយាយកន្លែងណាកន្លែងណាមាន concert មានអីអញ្ចឹងទៅបើកគប់ពេចប៉ោងឯងគប់ពេចប៉ោង
นังไงก็ไปปองพองแต่ยังเมื่อกี้พองแต่ไงลอยตาบานสบายยัยรวมไปยังยัยยัยรอจังก็ไปปองยังมีจำเนียนยัยบ่เกี้ยจำเนียนยัยไม่บ่ายจำเนียนแม่เต้ลอยตัวตาตอกเคยเนี่ยยังตอกก็ว่าเนี่ยไปปองนั่งยังกบก็โอ้ตอนเตยเตี๋ยวมาอะไรแทงใบเดียวหรอจังกันเนียนไงเนี่ยก็ประกันยัยนะก็ยังกบข้อยังกบประโจจังยี่ได้กบประโจเสียเยอะแล้วมันเอากบมายังจังกบแทงเยอะแทงเตี๋ยวมองแต่จ้าเป็นแต่ยังเหม็นเนี่ยไม่ได้ใส่ไหนจ้าเอาคนแซ่บจ้าสำหรับการที่คือบ้านเตรียมสมนูจิตรันจูนตะดาลดาราเกตยุนในขนมสับปะรดนี่ได้สมนูได้เกาะยังมาเตรียมชอมนึงคือยังมาสู่กอดรีดว่าหายให้ยิงกับบ้านกับตัวเองในจำลาวจำใจจะนึกไปได้สู่ตะดอไปกับชูหนึ่งไปคันดีแตงใบกล้มสมชลาวในเอาไว้ได้แต่ต้นแต่หนึ่งเรื่องรายชีวิตประวัติปัดระบบกอดหนึ่งสมนูได้แต่ต้นกอดเหม็นสมนูจังปีครูนายเนี่ยนะจะจำท่านี่คือชีสมนูได้แต่ต้นหนึ่งรายกิตยูว่าให้อยากเป็นของการเซมินแต่ใบมินตีมาสั่งหยิบเคลียร์เว้ยไปอาจจะเซทำเล็กมุ้ยเล็กปีใบรีกอคอโกกับบ้านน่ะจ้าคนเลยสมรายกิตยูชมสมนูที่มุ้ยมุนเกสมนูสูท่าตาดาราเกิดยัวกำปงแต่นื้อเลือจงเชื่อเปรกอดจงโลดจกร้าวตากอดหนึ่งโลดจกเพลย์แน่เมียนใบเอาเชื่อเลยอีหลังน้ำเชื่อไอ้โลดจกเพลย์แน่ไหมนะไอ้มันนื้อเนื้อเลือดเอาเชื่อจงไอ้โลดมากร้าวไหมเนี่ยเลยโนมากร้าวมีเมียนเพลย์บอกกี้มุกเพลย์ไอ้เหมือนไอ้มุ้ยเพลย์มุกเมียนเมียนบลาอัดจะมันทานไงนี่เนี่ยเลยร้อยเจี๊ยบล็อกได้เมียนสดแต่ชื่องงวยอันนั้นคลายจะได้ชื่องคลายมาเป็นไอ้จอดแต่สวัสดิ์เจิงบอลเปิดเจิงเปิดเชียมองคลายพอถึงเชียมนั่งไงมาตอนมันบ่อจะชิมมากับพลาวเพิ่งเอาเบิร์ดอ๋อจังหวัดไทยจ้าเจ้าจำลายติใบเพลย์จังเพียงเมียนสดแต่จิ้นเล่นไปจิ้นเล่นขวัญติงอไปจะเล่นไม่ได้จะเล่นก็จับมันจับแต่ก็ได้จะเล่นไปฮะอันนั้นดีงี้เนาะใส่จะนั่งสวยเลยนางงามจ้ะแล้วส้มงบไปไปจนไปแคนารีแต่งใบกระมสดใสจำลายมวยปีใบเลือกกระดาษชนวนลายเลือกกระดาษชนวนลายมวยปีใบจ้ะกระมตีมวยจะเลือกจำลายตีใบกระมตีปีใบกระมตีใบจำลายตีปีข้อปีเข้าเกะกัดไอ้มันข้อเกะเชื่องจ้าเบอร์เชียมาเชียงเบอร์เชียมเชียงเปิดเชียงหาลักยงตะโจตะสวดเจ้าจะมีเฮียงบอลจะเล่นไม้ละจะเล่นสายให้ได้บางทีโยเชียงเหมือนเพลย์เชียงเหมือนหลอกแบบยิ้มเชียงกระทากอดเจรากับไล่กอดอัดคลาจีโอ้ยอันนั้นจำเนียงยอมไหมเนี่ยประดาวจึงแกประดาวน้องวุ้บวุ้บกระลาดจึงแกคลายกระลาดได้นางง่ายจ้าจ้าจอดปีปีให้ได้บางทีโยเล็กใบจะไล่เล็กใบจ้าอัดเป็นคำอัดเป็นคำอัดเป็นเล่นอัดเล่นอัดคำไหมเนาะคำเองจ้าตายเวลอละอัดไอเต้ตายเวลนี้นะเวลเบียร์กันนั่งสะใดนั่งสะใดเยอะจอดสะใดจ้าจะกรมทีมวยไหมกรมทีมวยโยนเหล็กใบนั่งเปล่าจะเล่นนั่งเวียจะเล่นสัตว์มุดได้ตัวเจ้าโยนเชือกทำเชือกบาสิงือกับบาได้จ้าจ้าแล้วส้มจำลายจำลายจำลายจ้าจำลายแตงใบเนี่ยนี่บานอะไรไอ้กบกบายได้กบกบายได้ไงแต่จำไล่ทางเนื้อทางเนื้อหมกอ่ะผัวไอ้จมปานปนาจำไล่ไอ้กอดหายไงแจ้งมือออกนี่มวยปีเบ้จำไล่เลยมวยเออทำอะไรอยู่เนี่ยจ้าอะไรต้องแก้ไปเพิ่มไปมันได้มาคลานาจะเล่นนะจมคลายกับพดเรื่องจะเล่นมวยนั่งผัวไอ้นิ่มคลายหน้าละเงิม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 นั่งเล็กมวยให้นังเชิงผัวไอ้เวียนเสด็จขณีโอตาเปิดปลาสัตว์นะยังไอ้ในเลือดดำเชิงอุติห้อมันในเลือดดำเชิงไอ้ใจยังไอ้ใจดำไอ้ยังล้างแต่ห้อมาแปะไปจนกอแวงไงตึ้งไอ้ยังมีนสรองมวยตาคุ้มตาสรองมันก็จอยไม่ต้องไปยังไงยมนักเคยแต่ตะเพียบละห้อไปเลือดไอ้ปลาสัตว์ยมนาวีมันดังจัดเนี่ยมาจากล้วนสรองไอ้ไอ้ตื่นในลุงดวงจันทร์โอ้ยไปไปใครจะตีปีสมนุติปีจะบรรทัดตีมวยปีใบดาราเกตยุ่งเมียนจุ่มงือขอบากอดกงปงชิมาโตตากอดดังจับเอาไว้มุนตีมวยอ๋อก็จับไอ้มุนจับฟรังตีมวยจับฟรังใช่ตีปีจับน้ำขอเวิร์มตาหน้าก็ปงบากมาโตจับน้ำขอตีไว้
จับยกเลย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 
ยปากกาไฮพอลได้ยืนเตยเนี่ยจับยืนเลยพวกเอ้ยยืนเลยติ้งท่าน้ำก็จับยืนเลยแต่ปนังเต้ไอ้ปงจิมโตยืนเลยปงจิมโตยืนทางจังเจ้าแล้วยืนเลยสันแล้วยืนทางจังเจ้าเนาะบ้าแล้วกลุ่มที่ปีกลุ่มที่ปีบ้าก็จับฟรังไงก็แต่จะตั้งคาถาเบอร์เซียวลุยอัดจับตั้งปัจจุบันโอ้ยนางน้อยตรึงสมองเจ้ามันเข้าไอ้ติ๊กจับจับตั้งไอ้ที่ประตูเลยจับตั้งมุ่นบ่าใช่ใช่ตรงใบใบยิ้มโยลิกมวยโอ้ยหาไปวัดอ๋อที่เชิญเชิญจับในจิงไอ้มาสตามในแตงเคยจับตั้งสันนางน้อยยายทับปีเล็กมวยเล็กอันเล็กปีเล็กไปยายทับปีตรึงเล็กมวยสมองเราก็จำเบอร์สำนวนมาเนี่ยเราเมื่อจำลาวิ่งมวยปีใบจับจับยกประกาศอะไรก็จำมวยแกมวยให้ได้มาเจียจับยกเลยวิ่งบ้าแกไปปลัวได้คุณจับยกเลยคุณยมอัดเลยคุณยมอัดบากมาโตพองนึงยมตะขังกรอยนึงอ๋อทำมาได้แกน่ะดุบนั่งมันท้ายไรตั้งจัดนั่งแกโอ้ยสมรู้สมรู้พรหมอตามเป็นนิยมเตียงเหมือนแค่จับแพงแต่จับแพงเลยจับแล้วนำคอถึงได้อาจจะถอยได้บุ๋มก็จริงก็คอก็โยนนำคอเลยเป็นแบบฟังตัดที่มันโตแกเอาเกินจานปีนู้นก็ลองปีนู้นก็ลองพัดเตะให้ยิ่งจับแล้วมึงร้ายเลือดติดไปแกสำนวนที่3สำนวนที่3 1 2 3สำนวนละบ้องปัญญาคล้ายที่อ่อนเนี้ยนะปิบะฮกจิงเกบ่านี่ละบ้องปัญญานึงมาปิสลาวก็ปิประดาจ้าตาคล้ายเอาไว้ปิบะฮกจิงเกอยู่ว่านึกเคยไงอยู่ว่านึกเคยไงว่าอยู่ว่านึกเคยไงคล้ายไอ้ปิบะฮกจิงเกอะไรอยู่รอบ3มวยปีบ่ายเล่นชุดแรงรอบที่มวยพลายปะเทาโอ้เหม็นด่านาโหพลายปะเทาเก่าด้วยที่ปีพลายสตูพลายสตูสตูนึงก็เตะปะคอมาบ้าไปตรงนี้ได้รอบที่ใบรอบที่ใบพลายเชือดได้คอยหนึ่งคือคอยอ๋อปะบ้าจึงเกี้ยเจ๊ยอยนึงนะโหบ้าจะตีมวยตาพลายพลายปะเทาพลายปะเทาพลายปะเทาจะตีปีพลายสตูโอ้ยเป็นนักโหพลายปะเทาลูกไอ้ลูกจับพลายเก๊ปลายสตูจะตีใบปลายเชื้ออ้อยงูใหญ่ปีตีมวยตีปีตีใบตรึงบ้าได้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 ปีปากครบจริงแก้คือปลาหนาจ้าจะไปคลายอ้อยก็ยังปลาเนี่ยมันตรึงไงปลายสตูมันตรึงบ้าแล้วปลายกี่มันเคยเลยปลายสตูอ๋อปลายสตูยมถอนแล้วนะบาปันตุจับดาวมีการสนุติบุญมวยปีใบสนุติมาดาราเกติจัวเมียนลอยมวยเหมือนดลาปุยาเหมือนดลาตากรต้องทัวไว้มุนเกที่มวยเตอปฏิกรายดาวลิงสกอสกติเกจังนะสี่ปีเตอซิมีบจุนก้าบางสกอแคบซิมีบกอบสันโกวอนยังไอเตอลิงจังนะกอบอัพลอยอะไรยังนะแจที่ใบเตอกอกงเลยบอลบอลนั่งกอบก็จีรบอลมวยได้ติดจ่อเกะเตี้ยเนี่ยกงแอบวัดเตี้ยแจก็นั่นแหละแต่เป็นร้องเชิญเตอจุนไลที่มวยที่ปีหนึ่งที่ใบแต่ยุบจุนมวยปีใบใบแรกแรกมวยนั่นทำที่มวยยังเล็กใบทำที่ปีใบจิ้มเกล้าปีทำที่ใบมวยแจกมวยปีใบปิเชียนี่เลยจ้าปิเชียอะไรสมสัวครองที่ปีมุนต้องหาได้มันเจอเจอเลยมุนต้องมุนจอดมามุนหาได้มันเจอเจอเลยอย่าจับลายที่ปีพระไอสละกอดนั่งกอดจังสกอลปีปะปะทอขมายังในสระขมายให้เมียนสวยไปคละประธานมนต์หนึ่งเธอสระเก๋ไอสกอตสระไอซ์สันแ
จปันตะขมิ้นได้มุกเสียอ้วนมามุกปันปันเนี่ยตีเหมียวมันโย่เขายังกับพลายงบนกเขาเลยแต่เต้ยยังชื่อไรโย่ไอ้สิบเรียบแต่อภิวัตรโหดไรภาษาแต่เหนือโรคเคยโหดอย่างใดมาคำที่มวยฮะได้บรรยายจุดใบใบลายตีใบท่าแต่เด็กยังชื่อท่ากอดประกอบจีจังดังปีเอาไว้ได้จีทอมจีดหรือบอกมาเองพลายน้อยละตาดบ้าปีสมบัติทนเทียนทอมจีดหรือบอกมาเองสมมติก็สะอาดจะจะมือตะกี้มันก็คงมีนสมมติมีนก็สะอาดจานจึงนั่งติดแจ่แจ่อย่างได้ต้องที่ใบหัดได้บรรยายตีมวยแต่ไปกลายเหมือนล้านเนี่ยแต่ไปกลายไม่กอดมีลอยดองเมินลายจังจำนายแต่มาปอนปีปอนในสกอร์สกเกมดองไอ้จังได้สกไม้จังมองไงหน้ากับบ้านจีรานเอาทำเมินปีเมินเลยเฮ้ยมัดละอ้อมองใครจัดตะมองจะเท่าไงจะเท่าไงแต่ไปกรมนั่นคือมีนมวยกรมได้ใครกรมปีบุรามีนจะเรื่องจักสายจะยังไม่จำนายจะไม่จำนายมวยปีบอยตีจำนองจำนองเช็ดบอดาราเกตยุคือเตอร์เพชรแรกก็มันดาเตอร์โซนอ่ะใครมาดาเตอร์เจ้าหน้าจ้ามูลหายมาปีสักนัดขยมนึกหายก็กองต่อไปเมียนการไปทีบอลเตียนตัวจีเมียนลุยมาเมินเดล่าอุติฮอยังจังเป็นปานมาเมินเดล่าแมนนะเตอร์ตะมองเตอร์ตะมองยังไงเนี่ยนะเตอร์จ้าเนี่ยนะเตอร์จ้าเตอร์ยุ่นลุยนะแต่ใจจะแผลมันจ้าจุ่มเรียงปีรุ่มหนีแทนในก็กองมีนไกลเงินได้สบายบางคนได้สบายมียิ่งมาได้มาเตอร์กอกคงยิ่งมาเตอร์มาดองใช่ไหมจ้ามีนตะไตแต่จ้ายิ่งตะเลงทมอรุงเองจังเตอร์มาเตอร์ยังไงไอ้นาทีเตอร์เลงสวนสัตว์นะได้ไงได้สวนสัตว์จ้าให้ยิ่งไอ้เตอร์เลงกอกปัวกอกกะปิกอกไอ้กับมีนจราได้ยิ่งวุ่นสบายเหม็นแตนจ้าได้ไงบ่าวเพื่อจิตตั้งปิดตู้ดอทอมมาทรมานตะเลงนะได้สบายจริงเกมไอ้เล็กบานสบายจริงเกมคือกอกกงธรรมดาปัวไอ้ยิ่งไอ้ยิ่งจิตตุกตามสมดนะบ้องยังจีอบบอยังจีกระโนดจีตุกทมทมจังตายังเมื่อใหญ่วันนึงยังในเลือดสมดยังหลบเพิบตะมองเออโซ่ด้วยชาวชาวบ้านฉันเนี่ยยังตายกี่กองยังตีสะบูนสะบูนบ้านเอาจีจีบ้านเอาจะชิงสะบูนเออสะบูนบ้านได้บ้านเออประมาณชั่วโมงเดียวปีเลียนชั่วโมงสะบูนจีสะบูนเธอเมื่อดูชมากระดอนเลยนะจ้าอากาศแดงจ้าแล้วยังมาต่อมาสมโนมือทิศคือเชียร์สมนุจงกรายให้แต่ซาแต่กรมที่มวยมีประตูนอมกิได้ท้ายจังมีประตูกรมที่ปีในกรมที่ใบสมาร์คเนี้ยไปไปดำใบเชื่อเรื่องจำลายจำลายมวยนี่วิ่งในชัยเอาเนี่ยแต่ปีชเนี่ยให้หนึ่งแข่งเนี่ยแนวไปชเนี่ยมีเซตเชื่อเรื่องจำลายมุนจำลายมีแต่ปีต้องให้หนึ่งเตยนั่งสังคมเลยไปไปใบดอกข้างเหนือรีก็บ้านข้างเราไปรีเหนือรีไปต่อมวยปีใบมวยเนี่ยมวยไอ้ปีอะมวยวิ่งปีวิ่งปีวิ่งไปเนี่ยแกประหยัดใหญ่นะปีผัวทางแต่ยังชายเขาคือเกเนี่ยสัปดาห์จุนก้าเจจุนก้าหรือสัปดาห์หลุดสัตว์จินนะแจกดไปจันเกเกมินจะดึงม้นปันใต้กดอย่างนี้เถื่อนวิ่งแจอาจังได้อากันแจนอะไรนี่ยังวันสมบูรณ์ได้พินิจใช้สำหรับกรมที่ปีหนึ่งกรมที่ใบมวยปีใบตาดาราเกิดยุสอัพเอาไว้ชิงกีตีมุ้ยจะล้อมโจประตูตักเปล่าโอ้หน้องขมักกีน่ามักกีน่าตีปีตู้กองมาโตหายอัดมีลุยเอาเชียงโอ้นั่นก็ขมักกีนั่นก็ขมักกีนั่นโตจี้อ่ะมีนังได้สาวาปนังได้อัดมีลุยไอ้ปากกองมันปีปอนนี่นั่งนั่งไงโอ้ยขมักกีนั่นโอ้ยจ๋าเลยกรมตีใบฝึกการเชื่อเรื่องเต้การจำลายตีมวยหรือก็จำลายตีปีจำลายตัวไหนเนี่ยเลยจังคือเลือกการตีปีแทนนี่บอกกรมจังปีแต่ประวัตินะบ้าจะล้อมโจจะล้อมโจตะโปรหรือก็ปักกองตัวไปโจไปกองตะโปรไปจิกหมักเกงหัวไปหรือไปหมักเกงแม่หลงดังมาประจองนะเพราะมันเป็นเดียก็อับมินเฟ่ตีนะไอ้บ้าเถื่อนจ้ากระป๋องกระป๋องจะสมรู้อะไรเงี้ยนะสมรู้อะไรเงี้ยยาบ้าแต่ยาบ้าเฮ้ยสมรู้อะไรยาบ้าไม่ต้องเลยกระโหลกแจ๊กปีโย่เลยตีปีปีตุ๊กกังหมดตัวให้อับน้อยเอาเชียงกรมตีปีโย่เลยมวยแจ๊กมวยหายได้บ้านที่สมบัติโย่เลยปีแจ๊กโรธา
ปโจ้ประตูตักปลอมจะล้ำก็โจ้ได้จะล้ำส่งโต๊ะใจยังเป็นบานตุกองประตูดตามเพลย์สังหารได้บรรดาไปเนื้อแจ่อันนี้อัดลอยเทียบมาเก๋มาในอักเกินแล้วประชาชนจะกรมตีปีเอาเรื่องเรื่องเยอะเลยเรื่องเยอะจำหลายไม่แน่บ้านย้อมเรื่องจำหลายตีมวยโอ้ยังเถื่อนเถื่อนจ้าเถื่อนยังตากรมนะจีเน่จีเน่ประคุณมวยกรมตีมวยยังมวยจำหลายต่อคนเดียวมวยปีบีตุ๊กกัมมอตโต้ย่าอาราตาโต้สำหรับกรมตีมวยบ่แก่แค่ไอ้การเชียร์อัดเชียร์เยอะจำหลายตีมวยโจประตูตักจ้าปีปลัวขลวนยำตัวแก่จ้าใบกัมมอตโต้ยัยหวมตุ๊กยอหมองนะตุ๊กยอหมองไอ้ยังอเมนลอยยังย่อเตอไอ้กบดูเวียนดูไอ้ไอ้ยังอเมนลอยไอ้เก๋ไอ้มันยังมันขมักเก๋แม่เนี่ยไอ้มาโต้กาจิงเอ้ยมันมีตู้ฮะแม่จิงเอ้ยตู้กองมาโต้ตู้เวียนนะอ๋อตู้เวียนนะไปตายจีไอจีมาโต้เทรนเทรนเทรนพุ่งจังตานะขมักเก๋นั่งไงเก๋มาเก๋มาเก๋มาซาหรือตู้นั่งหายย่อเตอไอ้เก๋ปะไอ้ปะหัดกาเตียนบ่ปะทัดปีปอนใบปอนเนี้ยนะจ้าแต่ปีปอนใบปอนนั่งไงอับเป็นลอยเกตเตียดเวียนทำตามมันไปปากบานเนี่ยนะทะเลให้ปากบานใส่โต๊ะเวียนจริงเตี้ยนางไงเอาเลยมาซาเตี้ยให้อับเป็นลอยเอาเกใส่ประจำหรือเปล่าเอาเกจังจังขมาเกน่าอะไรประเสริฐเจี๊ยบอับเป็นลอยเกเป็นนังให้ยืนประจำไอเกเอาเกประจำตุจีเนียกาหรือก่อนเชียนในจังเอาเกท่าไอเกจำยมหรือก่อนหลังยิ่งนั่งไงนั่งยมโยมาเอาไงเวงตาไงเธอเฟยขึ้นมาให้จ้าเจ้าเบิร์นเชียนนั่งหึงปัดเลยหึงปัดปักยอมไหมโอ้ยแมนใครก็มินเนี่ยเนี่ยไหนปักกองมันก่อนใหญ่ไอ้มาวิ่งเตอร์ไปก่อนมินใหญ่ไอ้ลอยยังใหญ่หงกัดมือมุกให้ยี่แมนอัดไว้แมนอัดไว้กัดกัดจังนะประมาณเงี้ยนุ่มประมาณจะแปะที่ประมาณนางไงปวียนกัดเตอร์มาเมินใบปวนจำจังอ๋อมาเมินจำไม่กี่ยนลอยมาเออเดือนางไงเอากี่ยนลอยมาเอาอีนางไงปลุกไอ้เพล็กยนมาอากนแกรนจ้าก็ต้องจูงซอฟไลน์กรมที่ปีพ่องแน่ไอ้ส่งเชิญกรมที่ปีมาหานี้ลำใบออกคุณบางส่งชูรุ่งซอฟไลน์เนี่ยบองบองโก้หนึ่งบองสิกาจังจังคราวตามีปิดปิดไว้บางส่งเชิญบางออกคุณส่งพลังออกคุณต่อบางตัวบางย้อนบางเราเกิดอยู่ดังยมบางต่อการวิธีโดยที่การวิธีนี้ตัวบางส่งพลังออกคุณอย่างเจริญจังพวกแนวเดียวกับคำที่ได้มาเปล่าเกิดอยู่ดักยมสมอคุณนั่งสมสคัมธาเยี่ยมดักบานเจริญในคำที่เสียงเสียงเตี้ยคุณเจ้าบังสายการไหมจ้านี่ก็จำกับสมอคุณดอลตัวใบยอนได้เจอในขยมมาเลยในขนมคำที่นี่สบายแต่จังแต่สบายบายให้กับสมอคุณดอลตัวสนิทกิจจนถึงอ้อหนึ่งตามเกียรติธรรมสมจุนปอสกุลเพียบละอ้อถึงอ้อคณีอ้อคุณจ้าหน่อยแต่สมจุนปอดอลหนึ่งปีหรือจีดาราแต่ยุ่งจุ๊บแต่สนางละอ้อหนึ่งปีจุกใจมากนายอาศิการย่อมทำมีปีไปอยู่ไว้บ้านสมเชนิ่งขยมสมอคุณดอลสถานีตุตุบยวนและบ้านเราเกิดอยู่นิ่งขยมและบ้านมาลังกรรมพิธีชัดชาจ่าสบายเหม็นเต้นจ่าอคุณจ้าให้นางพญาจุนอตุสินในกิจจนแต่งอ้อนาตินี่นางกระโดดในตามเกียรติธรรมทองได้จ่าสมอคุณมีสกุลเพียบละอ้อนางโรตตุเตียนมินบานจ้าอัศจรรย์ต้องใส่ใส่โอนใส่โอนเมื่อมินบัตเตียนนั่งบัตเตียนนำไปประจับคำพิธีนะครับจ้าต้องใช้ต่างปีกรองจ้าในกรองตีใบจ้าลางรวมถึงอัคนีจ้าบ้านใช่ไหมท่านน้องบ้านI'm not afraid to die.
ាអភិកម្មវិធីសូមនាំអារម្មណ៍លោកអ្នកទៅទស្សនានការប្រគល់បច្ចេកទេសជាបន្តទៀតដើម្បីដឹងថាតើក្រុមណាជាអ្នកឈ្នះប្រចាំសប្តាហ ពិសាគ្រឿងស្រវឹងសូមកុំបើកបរស្បែកស្រអាប់ប្រែខ្លាចជាសមុទ្ររលោងដោយសារសបូខាត់ស្បែកផ្សេងនេះអ្នកណាអ្នកណាក៏ចូលចិត្តប្រើសបូខាត់ស្បែកផ្សេងនេះដែរស្បែកសមត្ថភាពលោកដោយប្រាថ្នាត្រីភាពក្នុងការតុបតែងមុខសក់ឲ្យមើលទៅសង្ហានិងមានភាពទាក់ទាញមិនថាស្ថិតនៅក្នុងកលៈទេសៈណាក៏ដោយក៏វាមានភាពងាយស្រួលក្នុងការបដូរមុខសក់បានយ៉ាងលឿនដោយគ្រាន់តែប្រើទឹកសក់ភ្លឺរលោងមិនស្អិតទោះស្ថិតនៅក្រោមកម្ដៅថ្ងៃក៏មិនបារម្ភពីបញ្ហាសក់ខូចអាចជួយខ្ញុំបដូរមុខសក់បែបរឹងបានយ៉ាងឆាប់រហ័សអរគុណ Gatsby ដែលជួយផ្លាស់ប្ដូរមុខសក់ខ្ញុំគ្រប់ពេលតាមតម្រូវការឲ្យមើលទៅសង្ហាពេញមួយថ្ងៃមិនថាបែកញើសខ្លាំងយ៉ាងណាក៏ដោយ Gatsby ស្រីភាពនៃមុខសក់ដែលអ្នកចង់បានអ្នកទៅកាន់ពិភពស្រស់ស្រាយរៀងស្ដើងប្រណិតទាន់សម័យប្រើប្រាស់ដោយប្រព័ន្ធ 3G និង GPS ដំណើរការជាមួយល្បឿនដ៏លឿន1 GHz Dual-Core បំពាក់ដោយកាមេរ៉ា 5 Megapixel ប្រតិបត្តិការដោយប្រព័ន្ធ Android 4.0.4 និងអាចសរសេរអក្សរខ្មែរបានយ៉ាងងាយស្រួលផ្ដល់ជូនសម្បក3ពណ៌យ៉ាងស្រស់ស្អាតក្នុងការផ្លាស់ប្ដូរស៊ីនតិចធ្វើឲ្យពិភពបច្ចេកវិទ្យារបស់លោកអ្នកកាន់តែប្រសើរឡើងដៃថែបម៉ាប៊ីជាផលិតផលនាំមុខគេនិងជាអ្នកផលិតដ៏ធំជាងគេនៅក្នុងតំបន់ដោយវិស្វករដ៏ជំនាញនិងឧបករណ៍ដ៏ទំនើបពីប្រទេសអ៊ីតាលីធ្វើឲ្យដៃ B ទទួលបាននូវពានរង្វាន់ពិភពលោកដៃថែប B ប្រើប្រាស់ល្អបំផុតសម្រាប់ជារូបធាតុផ្សំធ្វើឲ្យសំណង់រឹងមាំមានសុវត្ថិភាពក្នុងការសាងសង់អគារខ្ពស់ខ្ពស់ដៃថែប B ជាគ្រឹះនៃអនាគតមើលមើលស្រួយឆ្ងាញ់មួយឆ្ងាញ់ប្រដៅភាពស្រឡាញ់នឹងរីករាយជាមួយមែនមើលមើលស្រួយឆ្ងាញ់ស្រួយឆ្ងាញ់តែងតែរសារនៅក្បែរនាងក្រុងពេលមើលមើលឆ្ងាញ់មែនការផ្ដល់ឲ្យតែងតែមានហេតុផលដើម្បីផ្ដល់អាហារបំពន់សម្រាប់ខ្លួនឯងនិងជីវិតដ៏មានតម្លៃម្នាក់ទៀតព្រោះចង់រស់នៅក្បែរគ្នាជារៀងរហូតដើម្បីស្បែកស្រស់ស្អាតនិងរាងស្លីមជាដរាបដើម្បីជាជំនួយពីក្រោយការសិក្សាដើម្បីថែរក្សាពួកគាត់ដូចដែលពួកគាត់បានថែរក្សាយើងមិនត្រូវភ្លេចស្រឡាញ់និងថែរក្សាខ្លួនឯងនិងដើម្បីអនាគតមួយដ៏ភ្លឺស្វាងយើងរាល់គ្នាមានមួយមានហេតុផលតែហេតុផលទាំងនោះផ្ដើមចេញពីបំណងតែមួយទឹកដោះគូឆានសញ្ញាខ្លាខ្មុំការផ្ដល់សុខភាពរឹងមាំជាអំណោយល្អបំផុតអ្វីដែលមិនធ្លាប់មានក៏ក្រើនឫទ្ធិធុតឬព្រួយងាប់ញ័រឥឡូវនេះជាមួយនឹងទូខឡានបុកគ្នាវិនធីស្ទ័រប្រទេសភ្លើងហោះសម្លេងហ៊ូកិនជ្រៀវក្នុងភាពរំភើបទាំងនេះមាននៅ Dreamland តែមួយគត់ Dreamland ទីកំសាន្តគ្មានដែនកំណត់មកញ៉ាំនំអូរីអូជាមួយគ្នានេះសម្រាប់ឯងហើយនេះសម្រាប់ខ្ញុំ
ดำบงยังตะบงวลหายแอ้งก็ตะบงวลได้บาร์ดูดาเป้มันตอบมาเล็กกันรวยให้จมูกหลุดตะนักโก้นี่คือปีวิลีดอมีสุเพียมิงกุลมีแต่โอริโอเป็นเนาะย่อมยำเผาวับย่อมยำเผาวับย่อมยำตะเผาวับย่อมยำเผาวับย่อมรู้เผาวับย่อมก็ยำเผาวับได้ย้อมเจ้าจะโจจะ power up power up ตอนเราอ่านผิดลึกมีกาเกิดនៅសល់ក្រុមទី1ហើយនិងក្រុមទី3មិនដឹងថាក្រុមណានឹងអាចឈានទៅដល់វគ្គបើកប្រាក់លានរបស់យើងទេដែលក្រុមទី1គឺសន្សំពិន្ទុក៏បានច្រើនដែរក្រុមទី3គឺបានតែ7ពិន្ទុឯងក៏ប៉ុន្តែមិនអាចកំណត់ថាអ្នកណាឈ្នះអ្នកអាចចាញ់បានទេមានតែមានវគ្គចាក់សោឯងមានតែបងធាហើយនិងកញ្ញាភិរ័តទេក្រុមទី1សង្ឃឹម 100% ដែរភិរ័តចូលតែ10បានហើយកុំចូលច្រើនបកកែចាក់សោអត់បង10អត់សូវជំនាញអត់ទៅណាចុះក្រុមទី3ទៅតកែបងស្រាប់មានវាលីចាក់ដៃចាក់ជើងអស់ហើយលឺសូរតាអើយចាំអើយរឿងសំខាន់ចាក់ដៃចាក់ជើងចាសោតែចាក់ឲ្យយកម្នាក់នឹងនេះវិញចាក់អត់ត្រូវចា1 2 3 4បាទបាទខ្ញុំព្រះមិនបានតែមួយគត់មិញនេះបាន5បាទមិញនេះដូចតែមួយមួយនាទីណាលឿនតែ6គត់ចាក់លឿនមែនតើសុំសារបងដូចទាំងអស់ហ្មងចាក់ត្រូវចាក់ត្រូវបងចាក់ត្រូវចាក់អូយបងជំនួយចាក់ដាក់ចូលដាក់ចូលហ្មងអូដាក់ចូលដាក់ចូលចាតែដាក់ចូលអានឹងវាបើកសូមជួបរួមសោស្ដាយសម្រាប់ក្រុមទី1ដែលមានពិន្ទុច្រើនក៏ប៉ុន្តែមានអាចឈានទៅដល់ពាក់បើកប្រាក់លានទេចាំមួយនឹងជម្រាបលាពីបងប្អូនចាបងចង់និយាយអ្វីទៅកាន់តេសតិកជនដែលកំពុងតាមដានទេសនានឹងនៅទីនេះក្ដីបាទខ្ញុំបាទសូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅបំផុតចំពោះបងប្អូននៅចិត្តនឹងដែលបានបោះប្រយោងឲ្យជាលើកកម្លាំងទឹកចិត្តហើយនឹងសូមអរគុណដល់បងប្អូននៅតាមគេហដ្ឋានដែលបានទេសនានៅកម្មវិធីឆាច់ឆានេះគឺជាសប្បាយហើយសប្បាយបាទមានការខុសឆ្គងដោយខ្ញុំបាទសម្ដែងលខោនអីឈុតមុនមកបើមានការខុសឆ្គងសូមលោកគ្រូអ្នកគ្រូហើយលោកតានិយាយបងប្អូនពុកម៉ែទាំងអស់សូមមេត្តាខន្តីអភ័យទោសបាទសូមអរគុណចា៎បាទសម្រាប់បងស្រីវិញចាសម្រាប់ខ្ញុំគាត់ថានេះគឺជាបទពិសោធន៍មួយសម្រាប់ខ្ញុំចាហើយមានអារម្មណ៍ថាសប្បាយមែនទែនដែលបានចូលរួមក្នុងកម្មវិធីឆាច់ឆាឆានេះផងដែរចាក៏មិនដែរអ្នកទាំងពីរមិនទាន់អាចត្រឡប់ទៅវិញបានទេនៅសល់មួយវគ្គទៀតចាគឺវគ្គនេះស៊ីសងលើសំណាងផងបងទាំងពីរហ៎បើមិនជាបងទីត្រូវគឺបងអាចទទួលបានរង្វាន់ទឹកប្រាក់ចំនួន 150,000 រៀលត្រឡប់ទៅផ្ទះវិញចាអរគុណអញ្ចឹងសូមអរាយអារម្មណ៍ទេសនិកជនអរគុណជួបនៅល្បែងកំសាន្តមួយទៀតសម្រាប់បងមានតារាគ្រូអរគុណជាមួយនឹងបងប្អូនដែលជាមកទស្សនានៅស្តូឌីយោចា៎អរគុណចា៎ឥឡូវនេះក្រុមការងាររបស់យើងគឺបានរឹសរួចមកហើយនៅបេក្ខជននិងបេក្ខនារីចំនួន5រូបគឺមានបេក្ខជន3រូបនិងបេក្ខនារី2រូបចា៎ដែលកំពុងតែសម្ដែងទឹកមុខហើយអញ្ចឹងសម្រាប់បងទាំងពីរគឺអាចដើរមើលពួកគាត់បានហើយចង់សាកសួរសំណួរអ្វីក៏បានដែរចា៎បាទហើយសូមអញ្ជើញចាប់ផ្ដើមអាចដើរពីនិតមើលរូបរាងមុខបងប្អូនតិចណាចា៎មនុស្សនេះស្ងួតស្ងាត់តែប្រហែលហ៎អាគៀបាទជាអាគៀមែនអាគៀប្រាប់តិចមើលប្រាប់អីកែកូនតិចទៅរឺដៃចឹងហ្នឹងណាប្រាប់ប្រាប់ទៅប្រាប់ទៅតែអាប្រាប់ពាន់អាប្រាប់ពាន់ហ្នឹងអា10000ក៏បាន10000ក៏បានអាយ៉ាយើងចេះចេះឥឡូវគិតម៉េចរ៉ាត់ពុកម៉ាក់មកគាត់អូនឯងមើលតែកប៉ៅគាត់ហ្នឹងកប៉ៅដូចដូចគ្នាស្អាតដល់ហើយនេះរៀងក៏ស្លីមមកគេតាមប៉ុណ្ណឹងប្រាប់ទៅណាតាអើប្រាប់ទៅមកក៏ស្រស់ហើយស្រស់ស្រស់ហើយមានបច្ចេកទេសក្នុងការលាក់លុយហើយមកទៅចុះខាងណា
พ่ไหมกังจับไพ่มาแล้วยอดเชื่อไพ่มาแล้วยอดเชื่อยอดเชื่อน่ะไม่ไพ่เงินลอยเงินลอยข้างในไพ่ถึงเงินลอยอ่ะข้างไหนไอ้ย่าแบบแม่นั่นเลยกันนะฮะต่อจังแล้วมองเสียแซ่บจับน้ำไปจนหรือก็ไปแค่นี้มือเนี่ยตาสำหรับโยไปจุนหรือไปแค่นี้มือนะอยู่อาเขียวอ่ะอาขมเอาอาปลาชุบอาชโนดอาเลื้งหรืออาเขียวหรือก็อากระหอมนี่อาเขียวอาเขียวเลยเผยเผยแม่แม่ไอ้นั่นตาเอียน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 ไอชโนดนี่ไอชโนดไอชโนดไปยิงกี้เฮ้ยย้อนย้อนเลยเนี่ยไอชโนดสัตว์มาแล้วมาข้างในมาอ๋อเจ้าขนมไปจุนมาขันเลยอ๋อเจ้าแต่หนอกสั้นนะจ้าไปกับจุนไปหมดได้เทศนากรรมวิธีใช้ชาจิริงรอสัปดาห์บ้านอะไรโอ้จักกี่อ้อยเต็มเลยนะนั่งมาดองหายปรามเด่นดอกมือนะเอาแต่พอคนนั่งมาดองมันยังไงสมุนทรอบโจลจังอ๋ออ๋อได้เต็มเลือดที่มวยได้เลือดที่มวยจ้าแล้วใช่ใช่จ้าบ้านใช้บ้องไอ้ใช่บ้านไปกับจุนได้ในจุดบ้านใช่ขันในบ้องกันเนี่ยนะติดติดใช่เคยเลยขันนี้ใช่เคยใส่จอบไปเลยลองมาบอกลองมาบอกลองมาจอมประดาวันเกี่ยวข้องมาจอมจอมไล่เรือสนามเรือที่อันเคยได้ไปด้วยเดี๋ยวซ้อมเคยทำไหมยังไงเราทำไม่เคยเมียนห้องมาถ้าใช่เต้เคยกระด้างเอาเมียนตึกจะสบายตีนะเดี๋ยวไปใช่ใช่แล้วจอบไปเลยจอบไปเลยต้องไปจนไปกันรีดอกรอไว้เฉยใช่ไหมแล้วก็ให้ชูนตอนเตสีชูนในกองกำปองตานาเตสนาตานี่คือเชือกกระดาษทั้งอ่ะจับปัดโดยนั่งบ้านอ่ะคุณจ้าจ้าถึงไม่บองอ่ะไม่สำนักอ่ะคุณจ้าไอ้บองแต่การไปไลน์แมนไปจึงจังสักบ่ายบ้างอ่ะคุณจ้านะไอ้สำหรับการที่เราบอยยืงในเมียนมาแวะเทียบเตสนาออกที่ตาตาดารักในยุบบางบานบางบานจุนบนมาสมชื่อអកូនសម្រាប់ក្រុមទី3គឺសន្សំពិន្ទុបាន7ពិន្ទុអញ្ចឹងមានសិទ្ធិបើកស្លាកនៅខាងក្រៅក៏7ស្លាកដូចគ្នាដែរចា៎បាទនៅខាងក្រៅខ្ញុំគឺមានស្លាកអានជើបៀរួចជាស្រទន់អារម្មណ៍ភ្លឺថ្លាឆាឆាឆាកម្មវិធីកំសាន្តរាល់ថ្ងៃអាទិត្យម៉ោង 2:30 នាទី Power Up ពេលចាប់ផ្ដល់អានុភាពលើសពីការគិត Oreo មានតែ Oreo ប៉ុណ្ណោះពេញចិត្តនឹងស្លាកមួយណាបងខាងនេះក៏បានខាងនោះក៏បាន Power Up Power Up ពេលចាប់ផ្ដល់អានុភាពលើសពីការគិតទៅបងឡាក់តូចចាស្លាក់ទី2ឥឡូវគឺអូស្លាក់ហេងមកអាផ្លាកម្នាក់អានឈើអានឈើពីមួយដែរបងរសជាតិត្រកូលអារម្មណ៍ស្លាក់សូមចារការទទួលខុសត្រូវរវងខំបើកបងតែមើលចាជើរស្លាក់ទី3ឆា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 អូរីអូអូរីអូមើលលើជំនួសរបស់បងថ្ងៃប្រហែលទៅចិត្តបានអូសោចូលស្លាកទី5ទីខាងនោះវិញបាទបាន50,000ហើយ50,000ហើយអស់4ផ្លាកចាចាចង់ចាចាចាចង់ចាឥឡូវបាន5ស្លាកនេះសោះ2ស្លាកចុងក្រោយម្នាក់មួយស្លាកទៀតមួយណែបងអូរីអូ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 ណោះយ៉ាងងងងនៅសំស្លាយចុងក្រោយ power up លើលើលើ power up power up ពេលជាប្រងណា power up ពេលជាកើតតាមណានៅពីលើពីការកើតមានតែប្រាក់ចំនួនអាចតបៃឬក៏ដបើអបៃមើលទៅ7ពិន្ទុទេក៏ប៉ុន្តែគាត់អាចបើកទឹកប្រាក់បានដល់1,000,000ជាងបាទ
พิเศษเหมือนเต้นประตูเต็มเต็มแต่โรคบาลทางวิการเราหกดอกมือเลี้ยนมาไพ่ประเมินแต่อากุนแซนจะส่งแกล้งนักกุนดาราเกิดอยู่ตั้งปีรูปแต่บ้านจำนายเปรียบเรียนมีน้ำลายโชว์รูมในขนมแกงไว้ที่ให้บ้านบังการในแกงที่คือมีเพียรสบายดีให้นี่คือจิตเหลือที่มวยสำหรับเนี่ยตั้งปีกบันใต้ตลอดเต็มเตียงวิ่งตัวบ้านในตึกประขนมกาชนำทำไมแต่เมื่อนั้นชมเรียบเรียบปีบองโอนจะมีเปรียบไว้จ้องชุมโป้หนึ่งแกล้งนักกุนได้บอกกุนบายดอลตัวตัวบาบายอนในบ้านพอดอลวัตมีนแห่งบาบาเชิญเชื้อรุ่มบาเลนจากขนมกันที่ชาชาชาคือทำมีรำสบายดีดีบากระโดดจีบบานในสมนูระบองปรัญญาเซิงๆบากระโดดจีบบานหัดในบอดจำเรียงมาไทยมันเด็ดพวกมันพลิกอับบาดพลิกไปเรามาบอดได้เรามาบอดได้บาเอาคนบาให้ก็กรุบยาจูนบาดอลบ่าวโอนตุสนาตินิตโต้ก็โดยนักตามเกียรติท่านบ่าวไฮสมรบยุนโป้บ่าวขนอกาชังทำไมสมโรคตัวตีมีบ้านหนึ่งสมัยบ้านครุภีร์กิจผ่องได้บ่าวอกุลตุนัยบ่าวเศรษฐีวิ่งนึกย้ำสมอกุลรอสถานีตัวตัวไปย้อนพลานบ่าวเราจะเกิดอยู่ที่เรื่องรอกรรมพิธีผ่องได้บ่าวจานึกย้ำสมจุนโป้แล้วก็ทางตัวตัวจากการดำเนินการตะมุกจากโรลูนจากกระสมจูนปอดปองปอนในตีนิฟต้อจากกระตามเกียรติธานจากนัดปองปอนปอนเข้ามาตุสนามในตีนอย่างจราอ้นช่วยเสดช่วยเอาโยมมาหลังเชะได้เชะเชิงอ้นจากสมอกุลจากสมจูนปอสกปรีบอ้นสำนางอ้อจากอกุลจากย้ำที่สมจูนปอในแต่งปีจุดใดสนามอ้อนสกปรีบอ้อตัวบรรจุใจรูปการเงียบต่อไปเนี่ยอาการแซนสำหรับการวิธีกบันชินโจบดาวตีมันจะพ่ายมือหนึ่งจุดเดียวนี้ในช่วงสงครามพญาตดาวบอมโอมจีบรอดแตงเอามือหนึ่งเจงปีแก่ทางกลมพลิกเมื่อเตียนทุบหนึ่งบรรลุในจังการันจะให้เบิร์นเธอไกลแน่ในมีนเพลิงจะสมบัติอ้อเจิ้งหนึ่งใบกาเปียกมาอีมีนักกีเพย์ให้กระสมพรำพญาตดาวบอมโอมจีบรอดในขณะอาการชั่งทำไมจะได้ยื่นหนึ่งช่องชั่งหนึ่งไงสายนี้สมทุ่มดำเนินตะการรูมันดีแทนหรือกระสอบน้ำคือประกอบโดยสวัสดิภาพโดยเปียกหมู่กาเปียสวัสดิภาพในอ้อนี้ให้หนึ่งเจเรื่องเงียนเตยชลายทัตเต้จำพวกเรื่องเงียนเรายึดจุดอ่อนเงียนรวมแต่งกรมการเงียนของการตีชัดช้าสมอกุลส้มจุดเรียบเรียง